지금까지 생생 지구촌이었습니다. 지금까지 생생 지구촌이었습니다. 태풍 뒤에 감춰져 있던 가을 하늘이 모처럼 청명하게 드러난 하류였습니다. 하지만 내일은 전국 대부분 지역에 비가 내립니다. 내일 새벽에 서쪽 지역부터 비가 시작돼 낮이면 대부분 지역으로 확대되겠고 밤에는 차츰 그치겠습니다. 비의 양은 10에서 60mm로 지역 간의 강수 편차가 크겠습니다. 비구름이 한 곳에 오랜 시간 머물기보다는 국제적으로 짧은 시간 동안 강하게 쏟아지겠습니다. 내일 전국 하늘은 대체로 흐린 가운데 중부지방의 낮 기온은 25도 안팎에 머물겠습니다. 내일 호남과 경남 지역에 계신 분들은 오전까지 미생원지에 주의를 하셔야겠고요. 부산과 울산 지역은 종일 공기가 탁하겠습니다. 모레도 중부지방에는 낮까지 가끔 비가 내리겠고 당분간 낮 기온은 27도 안팎을 보이겠습니다. 날씨였습니다. 날씨였습니다.